กั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ วันนี้ญาติโยม ก่อนตี้จะอู้จะจ๋าหยังกั๋นออกไปนั้น เฮาก็มาไหว้พระสวดมนต์ เพื่อเป๋นมังคละเป๋นมงคล ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอญาติโยมตั้งอกตั้งใจ๋เน่อ เอาว่าพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันธัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันธัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุขินัง อะคันธัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะหิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัฏฐกิเลสาวะ ปัฏฐานุปปะติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะท า ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป๋นตี้เปิ้งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป๋นตี้เปิ้งอันประเสริฐของข้าพเจ้า กรมอุตุได้ประกาศบอกตักเตือนว่า ระยะนี้อากาศหนาวเย็นมาก เพราะอุณหภูมิลดลง สำหรับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ เมื่อวานนี้ต๋อนกลางวัน 32 องศา ปัจจุบันนี้ 13 องศา ญาติโยม แต่ว่าบ่มีรายงานว่าฝนตก แม้แต่เม็ดเดียว ตั้งแต่เจ๊ามาจ๋นเถิงปัจจุบัน เมื่อตะวันวานนี้ อาตมาภาพ นอกจากเมื่อเจ๊าได้ทำวัตรสวดมนต์ เจริญจิตภาวนา ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ พระองค์พา โดยบุญ โดยบารมี บทพุทธคุณ ธรรมคุณ สังฆคุณ และบทสวดสาธยายมนต์บทโพชฌังคปริตรอันศักดิ์สิทธิ์ ได้ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ตั้งจิตอธิษฐานขอพระองค์ท่านนั้น ได้ทรงหายจากอาการพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย หาย หาย ขอกลับมีสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์ท่านนั้นจงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร ตะวานี้กิ๋นข้าวงายเจ๊า จะว่าได้ฉันก็บ่ได้ฉัน ก็ออกจากวัดไป ไปเป๋นประธานในก๋านเปิดงานวันเด็ก แต่จริงวันเด็กนั้นเปิ้นจัดเมื่อวันเสาร์ แต่ว่าตี้วัดศรีสุพรรณ จัดเมื่อตะวานี้วันตี้ 12 ตรงกับวันอาทิตย์ เมื่อไปเถิงสถานตี้นั้นเป๋นสิ่งตี้ดีอกดีใจ๋ เมื่อต๋าได้หัน หูได้ฟัง ต๋าได้หันนั้น ได้หันป้อแม่ปู่ป้าน้าอา ได้นำเอาลูกเอาหลานเอาเหลน ตึงแม่ญิงตึงป้อจายเป๋นจ๋ำนวนมาก ปากั๋นเดินตางมาแล้วมาเข้าแถว ต๋ามตังตี้พระเจ้าหน้าตี้ได้จัดไว้ เปื้อลงทะเบียน เมื่อวานนี้หันมีหลายร้อยครอบครัวด้วยกั๋น ส่วนมากก็จะเป๋นโยมแม่บ้าน เป๋นป้า เป๋นน้า เป๋นปี้ ได้นำเอาลูกเต้าน้องนุมาร่วมงานวันเด็กแห่งชาติ ท่านทั้งหลาย เถิงเวลาแล้ว อาตมาก็ได้ขึ้นสู่สถานที่บนเวที นำไหว้พระสวดมนต์ แล้วก็กล่าวเปิดงานวันเด็กแห่งชาติ ก็ได้มีรางวัลของขวัญนั้นไปมอบ เพื่อเป๋นขวัญก๋ำลังใจ๋หื้อแก่เด็กนักเรียน เมื่อวานนี้มีพระสงฆ์องค์เจ้า ตลอดจ๋นญาติโยมได้จ้วยกั๋น จัดหาซื้อยังรางวัลของขวัญต่างๆ เป๋นต้นว่ารถจักรยาน หลายคันตวยกั๋น นอกนั้นเป๋นขนม เป๋นลูกโป่ง เป๋นของใจ๊ เป๋นเครื่องไฟฟ้า เหล่านี้เป๋นต้น ได้ปากั๋นเอามาเป๋นของขวัญรางวัลแก่เด็ก แล้วนอกจากนั้นก็ยังมีดนตรีละอ่อนนกแลมาแสดงตวย มีก๋านตอบปัญหาธรรมะ มีก๋านแสดงบนเวที อาตมาเองหลังจากกล่าวเปิดแล้ว ก็ต้องเดินทางต่อไป ไปตี้สถานีวิทยุ คลื่นพุทธศาสนาจริยธรรมศีลธรรม 96 เมกะเฮิรตซ์ ไปตี้อาคารสุเทพสุพรหมคุรุสภา ใก้ๆ กับหอคำหลวง เมื่อวานนี้ตางหัวหน้าสถานีวิทยุ คือโยมหนานวัลลภ นามวงศ์พรหม พร้อมด้วยเจ้าหน้าตี้ ได้จัดหื้อมีก๋านฮักษาไว้ซึ่งสิ่งอันดีอันเป๋นประเพณีวัฒนธรรม จัดหื้อมีฟังเทศน์มหาชาติ สามกัณฑ์ตะวา กัณฑ์แรกกุมารบรรณ ครูบาวัดยางปวงเป๋นองค์เทศน์ กัณฑ์ตี้สองมัทรี กัณฑ์ต้นเก๊า ท่านสาธุเจ้าวัดหมื่นน้อย อำเภอสันทรายเป๋นองค์เทศน์ กัณฑ์ตี้สามนครกัณฑ์ กัณฑ์นี้อาตมาภาพ รับนิมนต์เป๋นองค์เทศน์ ก็เป๋นตี้ใค่หัวเสียตั๋วเก่าเหมือนกั๋น นึ่ง สุขภาพมันบ่ดี ดังตี้บอกกล่าวญาติโยมไป สุขภาพก๋ายอ่อนเพลียมาก แถมอีกข้าวเจ๊ายังไม่ได้ฉัน ก็เมื่อตะวานี้ก็เทศน์ไป ก็ปอใจ๊ได้ ฟังได้ เข้าใจ๋ได้ ได้อธิบายหื้อญาติโยมฟังในบางสิ่งบางอย่าง เทศน์ไปจ๋นจบ แล้วก็หื้อศีลหื้อปอนต่อญาติต่อโยม ก็กลับวัด มาเถิงวัดก็เวลาบ่ายโมง ต่อจากนั้นญาติโยมก็ได้พบปะกับญาติกับโยม เปิ้นก็ได้มากระทำบุญมาสนทนาธรรม ก็ได้สนทนาธรรมกั๋น เกี่ยวกับเรื่องธรรมะแบบง่ายๆ เรื่องของอารมณ์ อารมณ์นี้มันเกิดกับจิต จิตเนี่ยมันมีก๋ำลังก็คืออารมณ์ เมื่อมีอารมณ์เป๋นก๋ำลังของจิต อารมณ์ก็ปรับปรุงก๋ำลังแต่งจิต จิตก๋ำลังก็ถูกอารมณ์ปรุงแต่ง เหมือนเวลาบ่าเดี่ยวนี้ญาติโยม อารมณ์ตังหลายเกิดขึ้น เพราะว่า ญาติโยมตังหลายนั้น ฮับอารมณ์มาจากอายตนะภายในและภายนอก โสตะ หูของโยมได้ยินเสียงจากอาตมาภาพ ก็ทำหื้อจิตเกิดอารมณ์ขึ้น ว่าอันนี้เสียงของตุ๊เจ้าวัดหนองตอง มีสัญญา มีความจ๋ำขึ้นได้ ปรุงแต่งขึ้นได้มาเป๋นอารมณ์ บางทีอารมณ์นั้นอาจจะผันแปร เสียงนี้อาจจะดีไม่ดี โยมอาจจะผันแปร อาจจะเป๋นสุขเวทนาก็ได้ ทุกขเวทนาก็ได้ ฉะนั้นญาติโยม อารมณ์ปรุงแต่งจิตได้ คือสุขได้ตุ๊กข์ได้ จิตเมื่อได้ฮับปรุงแต่งจากอารมณ์นี้ ก็สามารถกลับไปปรุงแต่งอารมณ์ตี้มันมาปรุงแต่งจิต ศรัทธาสาธุชนได้นั่งสนทนาธรรมกั๋นปอสมควร เถิงตกค่ำตกเย็นมาก็ออกก๋ำลังก๋าย เป๋นประจ๋ำทุกวัน ตะวานี้อากาศเย็นมาก ญาติโยม เวลาประมาณเกือบจะ 6 โมงเย็นก็เลยสรงน้ำ ภาษาตุ๊เจ้าคือสรงน้ำ อาบน้ำเนี่ยนะ คือสรงน้ำ ฉะนั้นสรงน้ำเป๋นตี้เสร็จเรียบร้อยแล้ว ก็นุ่งห่มออกจากวัดไปแสดงธรรมะในงานขาวดำ ตี้บ้านต้าเดื่อ อำเภอสันป่าตอง เชียงใหม่ อากาศเย็นมาก หนาวมาก โอ้โห ญาติโยมนั่งเก้าอี้อยู่ลานบ้าน ฟังธรรมะตุ๊เจ้าอยู่บนบ้าน บนบ้านปอยังดี เพราะมันมีฝา มีอะหยังกั้น แต่ว่าปอออกแม่ออกตี้นั่งอยู่ก๋างข่วงบ้านนั้นน่ะ ลมตี๋มันเย็นอย่างขนาดนัก แต่โยมก็มีขันติความอดทน มีความตั้งอกตั้งใจ๋ฟังเอาธรรมะ ตี้ตุ๊เจ้าหนองตองเตสน์เตสนาในคืนตี้แล้ว คนตี้ต๋ายนั้นก็ประสบอุบัติเหตุ อายุได้ 65 ปี๋ เต้าตี้เปิ้นเล่าหื้อฟังนั่นน่ะ ไปบุบฝาผนังห้องน้ำ จะเปลี่ยนฝาผนัง จะเปลี่ยนห้องน้ำหื้อลูกชายของตั๋วเอง แต่ด้วยเหตุใดบ่ฮู้ บุบไปบุบมาฝาผนังก้นลงหลบบ่ตัน เลยฟาดทับลงไป เรียกว่าอาการโคม่า นำส่งโรงพยาบาล อยู่โฮงยาได้ 3 วัน ไปไม่ได้ เลยเอากลับมาเสียชีวิตตี้บ้าน เนี่ยญาติโยมต้านตังหลาย ความเจ็บความต๋ายมันเกิดขึ้นได้ง่าย บ่นึกบ่ฝันว่ามันจะเกิดขึ้น แต่มันก็เกิดขึ้น เพียงแต่ตุ๊บฝาผนังนึกว่ามันเป๋นหยัง แต่มันก็เป๋นไปได้ สามารถล้มทับ และเถิงแก่ชีวิต ทำเปื้อหื้อแก่ลูกได้ฮับความสะดวกสบาย ในฐานะเป๋นป้อผู้หื้อชีวิตเลี้ยงลูกมา อยากหื้อลูกนั้นมีความสะดวกสบาย ได้ฮับความสุข จะไปแป๋งห้องน้ำ ป้อก็เลยเอาชีวิตไปทิ้งเนี่ย เนี่ยชีวิตคนเฮาบ่ควรดีประมาทนะโยมเน่อ ควรมีพระพุทธพระธรรมพระสงฆ์ ควรมีศีลมีธรรมอยู่ในจิตในใจ๋ บ่ต้องไปกึ๊ดเถิงเมืองนิพพานเตื้อนะ เอาปัจจุบันเนี่ยทำหื้อดีตี้สุด อย่างวันนี้นี่เป๋นวันเดือน 4 เป็งเนี่ย ป ปิ้นจี่ข้าวหลามกั๋น เปิ้นเผาหลัวหิงพระเจ้ากั๋น อย่างวัดหนองตองตะกี้อะ ก็เผาไปเรียบร้อยละนะ มันเป๋นประเพณีตี้ปฏิบัติ แต่ก่อนนี้เป๋นเณรน้อย ถ้าเดือน 4 ออกนี่ต้องไปเซาะไม้เนาะ ไม้ตั๋วหนอนนั่นน่ะ ไม้ตั๋วหนอน ไม้จี่ ไม้หยัง เอามาตากแดดหื้อมันแห้ง วันตกวันแต้งดา ปากั๋นเอามาสุมกั๋นละ อันนี้ตุ๊เจ้าเปิ้นก็สุมละ เอาไม้ค้ำไม้หยังต่างๆ ตี้ญาติโยมไปตาน สุมเป๋นไม้ เขาบอกว่าหลัวหิงพระเจ้า คือมันเป๋นอย่างนี้ โยมอาจจะแย้งว่าพระเจ้าจะไปมาหิงไฟได้ใยตุ๊ลุงเนี่ย ก็ถูกต้อง คือในสมัยก่อนมันมีไฟฟ้าเนาะ มันมืดตึ๊บตื้อ เวลาตี้เปิ้นเผาหลัวหิงนั่นน่ะ เปิ้นจะเปิดประตู๋หน้าต่างวิหาร คือหลัวหิงจะมีตรงหน้าพระวิหาร เวลาไฟมันลุกโจโลโจโล แสงมันก็สว่าง หันพระเจ้าอย่างชัดเจน มันเป่งลึกเป่งลึง และอีกประก๋านนึ่งจะได้ยินเสียงบึ้งบั้งบึ้งบั้ง เปิ้นก็เอาไม้ไผ่ไม้หยังเข้าใส่ ส่งสัญญาณหื้อญาติโยมว่า เออ วันนี้เดือน 4 เป็งแล้วเน่อ ตุ๊เจ้าเปิ้นเผาหลัวหิงพระเจ้าแล้วนะ ลุกได้แล้ว แหม เพราะมันเผากั๋น เตื้อก็ 3 โมงป๋าย 4 โมงกว่า ญาติโยมได้ฟังอย่างอั้นก็เป๋นสัญญาปลุกหื้อญาติโยมลุกนึ่งข้าว เกียมข้าวตอกหนอกไม้ เมื่อข้าวสุกแล้วก็มาวัดมาวา อย่างบ่าเดี่ยวเนี้ย ศรัทธาญาติโยมก็เริ่มทยอยมาวัด แล้วก็มักจะมีประเพณีอย่างนึ่ง ตานข้าวหลาม ตานข้าวจี่ ตานขันข้าว ไปหาญาติวงศาตี้ล่วงลับดับขันธ์ไป มีความเข้าใจ๋ว่าได้กิ๋นข้าวใหม่ ก็เลยตานข้าวใหม่เนี้ยไปหาป้อหาแม่ปู่ย่าตายาย หาญาติกาวงศาตี้ล่วงลับดับขันธ์ ก๋านตานนั้น นึ่ง ได้บุญ สอง เกิดธรรมะคือกตัญญู นึกเถิงพระคุณของผู้ตี้มีพระคุณ เช่นป้อแม่ปู่ย่าตายาย แล้วกตเวทิตาทดแทนพระคุณคือก๋านกระทำบุญไปหา มันก็เป๋นประเพณีวัฒนธรรมอันดีงาม ฉะนั้นศรัทธาสาธุชนญาติโยม ต้านผู้ฟังตังหลาย วันนี้เป๋นวันศีล เป๋นวันธรรม เป๋นวันขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เจริญพรญาติโยม ทำดีละความชั่ว ทำจิตใจ๋หื้อสดใสสะอาดปราศจากโลภโกรธหลง แล้วญาติโยมก็จะอยู่เย็นเป๋นสุข เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร